যেয়ারে মানষরে টেকা দেয়, ইয়ারে মানষে টেকা দেয় না, বুঝছো নি? মানষে মূল দেয়, কিন্তু লাভ দেয় না। কিতা রে কমরুদ্দিন, কিতা বিষয়? হে? তুই দেখি মানষর গেছ থাকি এগু তুলতে করি কুনু মতউ নাই বেটা তোর, কিতা বিষয়? আমি কিতা করলাম? কিতা কইলে? আমি কিতা করতাম? আমি কিতা করতাম কিতা? তুমারে যে আমি মাসে মাসে বেতন দেই, কার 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 এটা খাইয়া জবা হারাও, আর গাউতে ফালিং দেও গিয়া, হি? আমি তুমারে এমনে বেতন দেই নি, অখানেউ তো বেতন দেই, তুমি আমার টেকাগুন তুলতায়। বেতন তো দেও, কিলান দেও, কইতাম নি অখন? না, না, হিকানো আর আগুয়াইও না, অনো থাকি যাও, অনো আটকি যাও, হিকানো আগুয়াও কেনে? অনো কতখান বনো আছলাম, তুই লাগাইলে বেড়া। 3 মাসর টেকা পাই, অত টেকা গনের, দিবানি খবর আছে দেখো। টেকা গনরাম, টেকা নি খুজিলে আল্লায় জানে। ওবা, 3 মাসর টেকা পাই, কমপক্ষে 1 মাসর টেকাটা দেও, বাচ্চা কাচ্চা লইয়া চলি। হায় রে কমরুদ্দিন, তোর চউখ যে হকুনর চউখ, আমি তো টের পাইলাম। তোর সামনে টেকা বার করিয়া আনলে তোর অতখান লাম্বা জিবরা বারই যায়, তুই টেকা দিতাম, টেকা দিতাম। তোর সামনে টেকা বাটাও ঠিক না বেটা, বার করাও ঠিক না আমার কাছে লাগে। এ বাবা, আজিবুল মিয়া কাটালর বুয়া। দেখো তাইন আমারে কিলা লাগে, আর তাইরে কিলা লাগে। ইয়া মাবুদ, দেখরায়নি, দেখরায়নি, যে নাইস লাগের, যে সুন্দর লাগের, যে রোমান্টিক লাগের। কিতা গো, সুন্দর লাগের, সুন্দর লাগের। বাহ, বাহ, অত, অত, ওলা চলবায়। খালি কাপড় চোপড়ে বেশে বাসে খালি চলবায়। দেখছস নি? দেখছস না কেন? তোরে কইছিলাম নি। হাজিলা, হাজিলা দেখবে নে। বাজিয়ে দেখলে কইবা আমরারে যে সুন্দর লাগে। এরে বাবা, খালি সুন্দর সুন্দর কইলে অইতো না, আবার কারে বেশি সুন্দর লাগে, তারে না আমারে অখান কও। ইয়া আল্লাহ, ইকুন বিপদো পড়লাম, কারে সুন্দর কইতাম? না, কমরুদ্দিন, ও কমরুদ্দিন, তুমি কও। আমি কইলে তো হাছা কথা কই দিমু, কইতাম নি? এরে হাগাটালর ফুয়া, হাছা আর মিছা কইতায় কিতা? আমি তাইরে নিজর আতে আজাইয়া দিছি, অখন কইলাও কিলা লাগে। তুমি আর কতখানি সুন্দর কইবায় রে ভাই, ইখান আমার জানা আছে, তুমি অইলা আমার বাপর গুলাম। তে অখন হাছা কথাউ কইলি না। না, না, এরে, তুমরারে সুন্দর লাগের, নাইস লাগের, একবারে সুন্দর লাগের, কাপড়ে চুপড়ে, কত সুন্দর লাগের। যাও, যাও, অন্য বায় যাও, ঘুরে ঘুরে যাও, কি যাও। দেখো কি রে ভাই, বাবা কইছে না, সুন্দর লাগে, তে আর টাকা যাই গিয়া। ওই আবার তুমি আগে যাও। মানষে কিন্তু কখন কিন্তু তুমরারে আর উবা কইতো নায়। সুন্দর কাপড়ে উপরে সুন্দর তো, আর উবা কইতো নায়। যাও, ফাঁকাই যাও, যাও। আরে ভাই, তুই আগে আয়, তুই আগে আয় রে ভাই, তুই আগে আয়। আরে, পাগলামি করিও না, পাগলামি করিও না, বুঝছো নি? না বাবা, আজি করতাম নায়, করতাম নায়। পাগলর গোষ্ঠী। কিতা কইলে খবর? না, না, জি না, কুনতা নাই। তো ঘটনা অইলো কি, আসলে কমরুদ্দিন জানো নি, টেকা খালি তুমার সামনে খালি ওতা করতো, ওতা করতো, টেকা তুমারে দিতো না, কারণ টেকা তুমি দিলে নষ্ট অইযিবায়। তুমি টেকা দেখলে সহ্য অয় না তুমার, বুঝছো নি? তুমার অসহ্য লাগে টেকা দেখলে, খালি নিতায় গি, নিতায় গি, টানি নিতায়। থুরা, থুরা, থুরা দিলে অইবো। দিমু তো, ধৈর্য ধরো, হগুন আনো, আনিয়া তার বাদে নেও, সুন্দরগুন আনতায় না নি, খালি মূল লইয়া টানাটানি, টানাটানি করতায়। আমি কিতা লইয়া টানাটানি করলাম? তুমি তো আমার বেতন লইয়া টানাটানি করো। আর টানাটানি করতাম না, একটা মাস, একটা মাস তুই বার চা। না, না, আর বার চাইতে পারতাম নায়। আব্বায় কইছইন আফারে লইয়া বাড়িত যাইতাম গি। ও মায়ার হালি, অউ একটা কথা কইলায় নি, আমারে এতিম করি থইয়া তুমার আফারে লইয়া যাইতায় গি? ওগো, তুমি কুনতা কও তে, আমারে থইয়া তুমি থাকতায় পারবায় নি? এরে আফা, খবরদার, দুলাভাইর কথায় তুমি গলিও না। এরে, তুমি ইলা কান্দিও না। ওই, ওই, কান্দিও না, কইলে অইলো। না কান্দিয়া আমি থাকমু কিলা? হুনলায় তো তুমার বইনে কিতা কইলো। মাতরাম কিতা সাধে নি, আমার বাপে তুমারে টেকা আনিয়া দিতে দিতে হউত অইগেছইন। মানষর গেছ তনে ঋণ করিয়া পর্যন্ত আনিয়া দিছইন। আল্লাহ দিছইন তো গো হালি, দিছইন, আমি কিতা অস্বীকার কররাম নি? আমারে কয়টা দিন সময় দেও, দিলাইমু। আমি চাই আমার হউরর বুক ওলা মুঠক। কুনতা কও না। ওই রে বইন, তাইন যখন কইরা দিলাইবা, কয়েকটা দিন সময় দে। আফা, তুমি দেখি ইনো আইয়া সুর পাল্টাইলিলায়। ঘরো মাতলাম কিতা, আর এখন ইনো আইয়া কও কিতা? আব্বায় সাফ সাফ কইয়া দিছইন, অয়তো দুলাভাইয়ে টেকা দিতা, আর না তুমারে বাড়িত লইয়া যাইতাম। টেকা দিয়া হারলে পরে তুমারে লইয়া আইবা। ইয়াল্লা, ইলা মাততে পারে না রে বইন। এরে, তুমি কয়দিনর ভিতরে টেকা মিলাইতে পারবায়? মানে কও কিতা? আমি অখন যাইমু, অখন মিলাইলাইমু। তেও তুমার বইনরে কও কুনতা কইতো না। না আফা, ইলান আর অইতো না। তাইন তো সব সময় যাইন টেকা মিলাইরাম, মিলাইরাম কইয়া। টেকা তো আর মিলাইয়া লইয়া আইন না। তুমি ঘরো যাও আর কাপড় চোপড় আটাও, ব্যাগ লইয়া আমার লগে আও, বাড়িত লইয়া যাইতাম। ইয়া আল্লাহ, যাইও না, যাইও না বউ গো, ও বউ, যাইও না আমারে ছাড়ি আমার বউ গো, বউ গো, বউ। ও দুলাভাই, ইতা বাবার মাত মাতলে অইতো না। তুমি আটো আমার লগে, ঘরো আও। তুমি কান্দিও না, আমি তুমারে থইয়া যাইতাম নায়। ঠাটা ফালাই দিছো কপালো, অউ তো আবার গলি গেলা জামাইর কথায়। এরে, যেলা পারো টেকা গুনতা আজকেউ মিলাইয়া দিলাও, আমার আব্বার মান সম্মান যারগি। এরে, তুমার হাত ছইয়া যখন কথা দিছি, আমি যেলা পারি টেকা লইয়াউ আইমু আইজকু। এ আফা, তুইও কিতা করলে? আমি কত কষ্ট করি বুঝাইয়া দুলাভাইরে জাগাত আনছিলাম, তুইও তো হক্কল বেড়া লাগাইলে। তুই বুঝ সবতা, আমি কিচ্ছু জানি না। তুই কিতা বুঝবে গো বইন? আমিও বুঝা লাগবো। ও বাবা, আমার লগে নে রে, তুই খালি আগে আগে আসস রে ভাই। তুই রে ভাই। এ মুক্ত তো রে। হ্যাঁ? এ অনু বাবা, আমি একটা কথা কই, তুই খালি আমার উত্তরটা দিলে সুন্দর করি রে ভাই রে। ও যে আমারে মেকআপ করি দিলে, কত সুন্দর করি। কিন্তু তুই যে গেরাজ পিনতে, ইগুটা আমার একবারও পিনতে দিল না। দেখ না রে ভাই, ওগুটা পিন্দি। জোরা কারণে রুড়ি। ইগু গল্লাস নায় বে, ইগু চমচা। মেলা থাকি আমি 110 টেকা দি কিনছি। তুই অইলে ফুরি, তুই ইগু পিনতে কেনে? ই এমন এক কাহিনীর মাত মাতলে রে ভাই রে, ইটা লাগে খালি বেটাইন্তে পিন্দইন আর বেটিন্তে পিন্দইন না। আচ্ছা, ও কথা বাদ দি, আমারে কথা কিলা লাগে, সুন্দর লাগে নি, দেখতাই। ও, হুনো, তা গানানোর ফুরি। এই, মখতসরে তোরে হাজাইয়া দিছে, তোরে সুন্দর লাগবো না নি? তোরে কিলা লাগে জানোস নি? তোরে লাইকার লাখান লাগে। তুমি খালি সুন্দর কইলে অইতো নায় গো, মানষেও সুন্দর কওয়া লাগবো। এখন মানুষ আমি কই পাই রে ভাই, আমারে খালি সুন্দর কইতো। এই হেকানোর ফুরি, আমি যে তোরে কইরাম, তোর কিতা বিশ্বাস অর না নি? না গো না, তুমি খালি সুন্দর কইলে অইতো নায় গো, সোনা চান্দু, আমারে গাঁওর মানষে সুন্দর কওয়া লাগবো, বুঝছো নি? এ রে, এ রে, এ রে, ও ভাই, ও ভাই, ও না, ও না। ও তাইর বায় চাও, ও তাইর বায় চাইয়া, ও চাই তাইরে কিলা লাগে। হকলতা তো ঠিক আছে, কিন্তু লিপস্টিক ইলা কেনে? জিন্নাতর লাখান লাগে। আমার দাদা, তোর বাবাইন্তে আমারে কইন আমারে জিন্নাতর লাখান লাগে। এই, এই, হাগালালোর ফুড়ি, কান্দিস না। ইতায় নানি আমরার মাঝে মাইর লাগাইয়া দিলা। বুঝছস নি? এমনেউ গাঁওর মানষে আমরা বলে তারারে জ্বালাইলিরাম। খালি তুমরা জ্বালাইরায় না, তুমরার বাপেও জ্বালার। যেদিন মাইনষে ধরবো, অউদিন বুঝবায়। এই, হাগালালোর ফুয়া, আমার বাজির নামে কিতা কর? এই, কান্দন বন্ধ কর, বন্ধ কর, তারে ধর, ধর তারে। কিতা কইলা, কান্দা বন্ধ করি, ওটারে ধরতাম? ওই বাজির নামে ধরি কথা নাই। এই, উবারা। এ রে, হাগালালোর ফুয়া, হোসাইন আমারে কিলা লাগে? আগে যে আছলে, ভালাউ আছলে, এখন যে গেটআপ ধরছস, তাই থাকি তোরে ভালা লাগের। কাবিন্নি, কাবিন্নি, অখন তুমরা কিতা কইলা? তারে বেশি সুন্দর লাগে না নি ভাই? এই, কান্দিস না বে, কান্দিস। ইতা মাইর লাগাই দিল আমার। মাইর লাগাই দিল না নি, মাইর লাগাই দিল, কাবিন্নি, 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 হালা, হালা। এই, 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 উবা, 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 সুন্দর লাগছে না। হালা, হালা, হালা। কাবিন্নি, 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 কাবিন্নি। দেখো চাইন কারবারটা। দুইওগে তো গাঁও জ্বালাইরা জ্বালাইরা, বাপে তো আরো জ্বালার। আর চাই। না, না, অভিনয় টভিনয় করিয়া তো সময় লইলাম। অখন যাইরাম তো বুরু মিয়ার গেছে। বুরু মিয়ার গেছ থাকি কেমনে উদ্ধার পাওয়া যায়? আল্লাহ, একটা রাস্তা বার করা লাগবো। কেউরে তো দেখি না। কমরুদ্দিনও না। বুরু চাও না। ও চাচা, বাড়িত কেউ আছো নি বা? মারিস না, মারিস না, মারিস না, মারিস না। এই, কিতা, কিতা? কিতা? আচ্ছা, একটা কথা আশা করি করে ভাই। তারে সুন্দর বেটি লাগে না, আমারে সুন্দর বেটি লাগে। ও বাবা, ও 10, 20, 30, 40, 50, 60, 70, 80, 90, 100। এ রে হাগালালোর ফুয়া, গনাগনি বন্ধ করিলা। হ, আমারে কিলা লাগে না, তাইরে কিলা লাগে? আমারে নায়ক লাগের নি, তাইরে নায়িকা লাগের নি? না, মানে, নায়িকা লাগের না, তোরে সুন্দর লাগের, নায়ক হিসাবে। কাবিন্নি, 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 পাত্তারে কইলে তোমার বাপরে সুন্দর লাগে না নি? বুঝলাম না রে একটা কথা। গাঁওর মাইনষে ফট করি আমরার মাঝে একটা মাইর লাগাইয়া দিলা। এই মাইর লাগাইয়া দিতে কিতা? তুই আমারে সুন্দর করে আরে সুন্দর লাগে তো কর, তোরে না লাগে। আমি মাটি না দিলে কামড়াইলে উঠে। কান্দিস না বে, আরু, আরু, আরু। এই! আল্লার ওয়াস্তে বন্ধ করো, কান্দাখান বন্ধ করো। তুমরার বাপ কই? গাঁওটারে তো জ্বালাইয়া খাইলাইরায়। না রে না, জ্বালাইয়া খাইছে না রে। হারাম, হারাম, এতটা শান্তি পাইছি না হারামর জাগাত গিয়া। বুঝছো নি? এই, কিতা অইছে? কিতা অইছে? কিতা অইলো আবার? তুমার ফুয়া আমারে হাজাইয়া দিছে, আমারে সুন্দর লাগে না। তারে বুঝি নায়কের লাখান লাগে, তুমার বাপে কয়। এই, ও, আজি বুঝো না। গাঁও মাঝে আমার মাঝে না, মাইর লাগাইয়া দিলা রে। তাই বুঝতেও পারে না, তাই না। আমি না, আমি না, আমি না, কামড়াই দিব না আমি। এই, উবা, কিতা রে? কিতা রে আতর আলী, আসল কথা ক চাই, কুনটা দিছত নি আঙ্গুল উঙ্গুল? না, আমি অউ জিনিসটাউ জানতাম চাইরাম, কিতা? বিষয়টা কিতা? কিতা? বিষয়টা কিতা, বুঝতো চা? তুমার বাপরে জিগাও। ওই, ওই, কিতা? কিতা? কিতা, কিতা বাড়াইও না। কিতা ঘটাইছো অখান কও। ওই, ওই, আমি খালি কইছি অউ, তারে সুন্দর লাগে, নায়কর লাখান। তাইরে সুন্দর সুন্দর লাগে না, অখান কইছি। টাটা ফালাই দিছো। কেনে? ওমে, ফট করি কও, ফট করি কও, দুইওগুরে নাইস লাগে, নায়ক লাগে, আর না বেড়া লাগি যিবো। ফট করি কও, ফট করি কও। ইখান কইবো কিলা তে? ক রে বা, আর তো ডাকাতি করিয়া। ও, তাইন কইছইন এর লাগি কইরাম তারে সুন্দর লাগে। সুন্দর লাগের, দুইওগুরে সুন্দর লাগের, নাইস লাগের, নায়ক লাগের। আর বাপ দিও না, বাপ দিও না, আমি সবটাউ বুঝলাম। গাঁওর মাইনষে যেলা কইছে সুন্দর নায়, তুমার বাপেও কয় সুন্দর নায়, আর তুমি অখন আমারে ফুট দিলায় নানি? এই রে, খাইছে রে, খাইছে রে। এ রে, হেরা কর না, গাঁওর মাইনষে কর না, আমি তুমার বাপে কইরাম, তুমারে নাইস লাগের, সুন্দর লাগের, কত সুন্দর লাগের তুমারে। ও তো, আমি আসলাম, তুমারে যে সুন্দর লাগের। এই, আগালালের বুড়ি, ও দেখরে নি, বাজিয়ে তোরে কর, কত সুন্দর লাগে, নায়িকার লাখান লাগে। এই বেইমানি মাতমানি, তাই তো তোর বাপে কর, গাঁওর আলা মাইনষে কইছে নি? দূর, গাঁওর মাইনষে তো মাইর লাগাইবার লাগি কয়। ওই, ওই, তাইরে আরো মাখাইয়া দেও, সুন্দর করিয়া লাল টুকটুকা, লাল টুকটুকা করিয়া দেও। আমার আর লাল টুকটুকা লাগতো না, তুমার ফুয়া আমারে সুন্দর করি সাজাইয়া দিছে না, আমি তাকে এই, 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 আগালালের বুড়ি, রাখ, রাখ। অখন না রে, তোরে যে সুন্দর করি আমি সাজাইয়া দিমু, বুঝছস নি? আর ও দেখ, আমি মেলা থাকি লইছি 110 টেকা দি চমসা। ও চমসা ওগু আমি তোরে দিয়া লাগাই দিমু, দেখিস, আমি দেখাই, দেখাই। ওই, ও দেখ, বাহ, যে সুন্দর লাগে। বাহ, বাহ। বাজি কিতা বা? সুন্দর, বাজি, সুন্দর। তুমি কইলাও, তুমি কইলাও, সুন্দর, সুন্দর। আরো আজিয়ে দেও। ওই, যা, যা, যা। পুরো ভিতরে ভালা দিকে আজিয়ে দেও। ওই, যা। যাও। তোরে দিলাম আমি হাতে, যা। ওই, সুন্দর করি আজিয়ে দেও। যে বাটা তাই সুন্দর লাগে, বুঝছো নি? ওই, যা। দোষানো হইতে পারে। ওই রে, হ্যাঁ। আচ্ছা, কও চাইন রে বাবা, ই তুমি উদার না বাদা নাইলাই, কিতা বিষয় আমারে অখানতা বুঝাইয়া কও চাইন? ও চাচা রে বা, ঘর বাড়ির যন্ত্রণায় টিকতাম পারতাম না। অউ এর লাগি বড় আশা লইয়া আইছি তুমার গেছে রে বা। কটা টেকা যদি দেও, দিলাইমু আমি। কদিনর মাঝে দিলাইমু। হউর বাড়ির পর্যন্ত তুমি ঋণ করিলিছো। ওই। তুমি অউ জাতর বেটা। আর আইয়াও তুমি আমার বাড়িত দিলায় আমার হুরুতাইন্তরে আঙ্গুল দিয়া। না রে বা। কও চাইন কিলা চাচায় টেকাটা দিতাম তুমারে? এরে, না মুখে দিয়া নিও না রে বা। গাঁওর মাইনষে বুঝছো নি, তুমার প্রশংসায় পঞ্চমুখ। আমিও সবর গেছে প্রশংসা করি। কই তুমার এক দিল, মনো করো আকাশ সমান। দিলাইবায়। দিলাইবায়? আর আমি কিলা দিলাইমু? তুমার গেছে আগর লেনদেন রইলো, হিগুন দেখি মাতর না, হিগুন্তর কথাও তুমি দেও না, লিমু তুমার পাই না, কিতা বিষয়? আর বাড়াইলাই, বেলবেলাইয়া টেকা দিলাইতাম তুমারে, আগরগুন কই? আগর মূল দিয়া সুদ কই, সুদ কই? আছে তো, আছে, 5 টেকি খাতার মাঝে আমি পরিষ্কার লেখিয়া রাখছি। মনো করো, অখন যেগুন নিমু আর কি, আগরগুন্তর লগে যোগ করিয়া একটা টান দিয়া সুদ সহ দিলাইমু। এরে, আমি তো তুমারে টেকা দিতাম নায়, সুদ তো দেওয়া দূরর কথা, মূলও তুমারে দিমুনি, ইটা সম্ভব নায় রে বাবা, আমি তুমারে টেকা দিতে পারতাম নায়। আউটো, আউটো, সুন্দরভাবে আমার বাড়ি থাকি তুমি বারইয়া যাওগি, কারণ যেরা সুদ দেয় না, এরারে আমি টেকা দেই না, কারণ আমার টেকার রে বাবা বউত প্রয়োজন আছে। Out, out, out. ও চাচা, মন ভাঙ্গা আর মসজিদ ভাঙ্গা সমান কথা রে বা। যাইতাম নায়, যাইতাম নায়, চাচা গো। ও চাচা, টেকা না দিলে আমি যাইতাম নায় ও গো। এখন হুন, আমি তোরে দিলাইতাম পারি টেকা, তবে তুই কালকে আইনা দিলাইতে অইবে আমার টেকা কিন্তু। পাইলাইবায়, পাইলাইবায়, চাচা গো। ও চাচা, যেগুন দিবায়, অগুন কাইল আমি ফিরত দিমু চাচা গো। পাইলিবায়, পাইলিবায়, ভাতিজা গো। বও তুমি অনো, আমি আইনা দেই তুমারে। তুমি কাইল দিলাইও চাচার টেকা। আচ্ছা। আইরে হা, ইতা গানে মন গলি যায়, মন মনো থাকে না, বুঝছো নি? মন মনো থাকে না রে। যাই হোক, অভিনয় করিয়া যেলান বউর মন গলাইছি, বেটার মনও গলাইলাইছি। লইলে কুনু মতে। এ আফা, আমার তো মনো অয় না দুলাভাইয়ে ই টেকা মিলাই আনতা পারবা করি। দেখছাইন, আমি কত কষ্ট করি বুঝাইয়া বাজাইয়া দুলাভাইরে জাগাত আনিলিছলাম, তোরেও বাড়িত লইয়া গেলাম গনে। তুই কেনে ই পেচটা লাগাইলে মাঝখানো? হুন গো বইন, তাইন কান্দিলে আমার কিচ্ছু ভালা লাগে না। ভালা লাগবো কিলা তুমার? টেকার দরকার অইলে তো হি সময় বাপর গেছে কইতে পারো, "আব্বা, আমার জামাইরে টেকা দেও, টেকা দরকার।" আমার আর খুজার মতো কে আছে আব্বা ছাড়া? আব্বার গেছে কইতাম আর তোর গেছে কইতাম নি? আমার গেছে নাই গো সোনা, আর থাকলেও কিতা, আমি কিতা দিলাইমু নি তোর জামাইরে? আব্বার গেছে তো আনিয়া খাইতে খাইতে আব্বারে হউত বানাইলিছইন। এই, তোর মাতে লাগে আমি তোর গেছ থাকি টেকা আনছি। আব্বায় তো অত লম্বা লম্বা মাত মাতইন না, তুই যেলা মাতরে। হুন গো বইন, আব্বার মান সম্মানর ভয়ে আব্বা ইনো আইছইন না, আমারে পাঠাইছইন। এর লাগি আমি আব্বার অধিকার খাটাইরাম। তোর জামাইগুতারে এখনো সময় আছে, ঠিক কর। আমার জামাই ইলা নায়। তুমার জামাইরে আমার চিনা আছে। অগুর গেছ তনে কত টেকা আনইন, হগুর গেছ তনে কত টেকা আনইন, আর দিবার সময় নাই, অবায় বাগুন, হবায় বাগুন। ইলা আর কয়দিন চলবা? হুন গো বইন, অত লম্বা লম্বা মাতিস না। গেছইন যখন তাইন বারইয়া, তাইন এমনেও এক ব্যবস্থা করিয়া আইবা। ব্যবস্থা আর কিতা অইতো? প্রত্যেক দিনও তো অলা কইয়া কইয়া যাইন ব্যবস্থা করতা। ব্যবস্থা তো আর কুন্তা অয় না, আর অইতোও নায়। হুন রে গো বইন, তুই ইলা মাতরে কেনে? তাইন যখন কান্দইন, আমার কিচ্ছু ভালা লাগে না, আমি অতার লাগি গলি যাই। আমিও তো কইছলাম আমি বাপর বাড়ি যাইতাম। আর মানুষে যে এই, আমি আসল টেকা দিলাইলাম, অখন লাভর লাগি আমার বকরিটা লইয়া আইলো তারা, হে? ও কমরুদ্দিন চা, কমরুদ্দিন চা, ও কমরুদ্দিন চা। কিতা রে? না চাচা, অউ বকরিটার বান ছুটি যার, অউ বাইন্দা থইছি। কয় আমার বকরি তো গাভীন, দুজন ছুটিয়া লাগি কুনুবায়। আর আপনে অইন্য একজন বাদে আরাইয়া কইন, আমি তো দেখছি না তোর বকরি, তে তো আমি গরিব মানুষ দেখুন। এরে রে ফুরুত, ফুরুত করি উড়িয়া যাইবে গিয়া, এই ফুরুত করি উড়িয়া যাইবে গিয়া। তুই একটা দিন নিবে গিয়া একটা, আর বুরু মিয়া ঘরো থাকবা, বুরু মিয়া হুতি রইবা সিট ফালাইয়া, অখান তুমি মনো করো নি। এরে ফুত, আমার লগে তো শেষ দুই করিস না। ও চাচা, দুই নম্বরি তো আমি করলাম না, মাতলে তো কইবা মাতিলছি, আপনে তো দুই নম্বরি করলা। আমি আসল টেকা দিলাইছি, থুড়া লাভর লাগি আমি গরিবর বকরিটা কিতার লাগি আনলা? বকরি আনছে, আমি তো তারে পাঠাইছি কমরুদ্দিনরে, এর লাগি খালি বকরি আনছে। আমি গেলে দা, কুর, কাঞ্চি, চামচ, প্লেট, যা যেতা আছে গাটি বান্ধা লইয়া আইলাম রে। কিতা কস, মূল দিছস? সুদগুন তুমার খেয়ে দিত, অগুন তো আমার লাভ, অগুন তো আমার লাভ, লাভগুন না দিয়া তুমি মূল দিলাইছো, একটা লাড়বে না, একটা লাড়বে না। ও চাচা, কমরুদ্দিন চাচারে কত করি কইলাম, বুলে কাইলকে আমি টেকা গুনতা দিমুনে, এখান দিনর লাগি আমার বকরিটা থইয়া যাও, গাভীন বকরি, মানছইন না রে বা চাচা। ও চাচা, অগুতা দিলাও রে বা। এরে, তুমার তানর একদিন আইতো নায়, একদিনে এক বছর, এক বছর তনে দুই বছর, অতা তুমার তানর যাইবো। আনছে তো আনছে, এগু গেল কই, এগু গেল কই? এ কমরুদ্দিন, কমরুদ্দিন। জি, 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 জি। জি, জি, মারা ওখানে মে। তুমি কই গেছলায়? বকরি অগু লইয়া যার কিনু, আমি না বারাইলে গেছিল গিয়া। পারতো নায়, পারতো নায়। আমি অন থাকি লুকাইয়া দেখরাম, হে কিতা করে। এরে, আর নাটক করিও না, নাটক করিও না। লইয়া গেলে তো আমার গেল নে, তুমার গেল নে নি? হি? আমি দেখি নিছি, লই তো লইয়া যাইতে পারছে না। তুমি আছলায় বাউন্ডারি মারাত না নি? না রে বা, তুমি আমার দায়িত্বরে অবহেলা করলায়। হে, আমি বাউন্ডারি মারাত আছলাম না, আমি আছলাম তারে ফর দেওয়াত, হে কিতা করে অখান দেখা। তারে আর ফর দেওয়া লাগতো নায়, অগু যদি ফর অইযিত, তে বাইচ্চা আর বকরি লইয়া গেল গিয়া নে, তারে তুকাইয়া পাইলাম অনে নি। ওবা চাচা, অত মাত মাতিয়া ইনো ফেসাল করি লাভ নাই। অখন সাফ সাফ কথা, আমার বকরিটা দিবা নি না দিতা না, অখান তা কউক্কা আমারে। দিমু কিলা, হে? আমরা তো সুদর টেকা পাই, তুই আর উফতা দেওয়া লাগবো। ও তো আইলে টু পয়েন্ট, এরে, আসল কথা হুনিলাও। অগু বেচিয়া বুঝছো নি, আমার সুদর টেকা যেগুন, অগুন তো দাম অইগেছে তুমার অগুত। আর পাইমু তুমার গেছে। জলদি যাও, জলদি যাও ইখান থাকি, আমরা ছাত্তি ভাঙিলু তুমার মাথা। চাচা, ছাত্তি ভাঙ্গা লাগতো নায়। হারামও হারাম নায়, আল্লায় বিচার করবা, সুদখুর অকলর মরণ কিলা অইবো, একমাত্র আল্লায় জানো। এ, কিতা কও? এখন তার কত বড় সাহস? এরে, কমরুদ্দিন, জি। চাইর টাকলায় কইমে, অগু লইয়া যাও, বাজারো নিয়া বেচোগি। বেচিয়া রিসিট লগে লইয়া আইও, কত বেচিছো। হলো, পটরি লইয়া যাও, ইটা ইনো রাখা যাইতো নায়। আচ্ছা। এগে আবার গাঁওর মানুষ আনিলিবো। আর জানলেও অসুবিধা কিতা? আমি সুদর টেকা পাই, অগুন দিতে অইবো। আচ্ছা, দেখা আচ্ছা, রিসিট আনিও, রিসিট আনিও। তুমারে বিশ্বাস করা ঠিক নায়। লইয়া আই না। ইতা ফালানি লাগবা না। গাঁওর মানষে ইয়া দেখবা, চিহ্ন চিহ্ন। এরে, টেকা গুনতা লইয়া আইওস। বুঝছত নি? নগদ cash. Memo, memo. কিতা বে? এই হাগাটানোর ফুড়ি, ই মুখ এখানে তুম্বা করি বই রইলে কিতার লাগি? ও দেখ, ও দেখ, তার আগে এই যে কাবিন না, কাবিন না, তো আমার হাজার দেওয়া লাগতো না। তোমার কিলা হাজার দিত? আগে মানষে উল্টা কর, সুন্দর হইছে না, আমার বুড়ি ফেরত দিন লাগা লাগে। ধুর, কে কইছে? ইতা মাইর লাগাইবার লাগি কইছে। না, মাইর লাগাইবার লাগি না রে ভাই রে, আমি সবটাউ বুঝি রে ভাই। এই, তুই কিতা বুঝোস? কিতা বুঝোস তুই? ইতা মানষে না নি? তোর আর আমারে দিয়া একটা মাইর লাগাই দিলা। ও যে তুইও নায়িকা অইছিস আর আমিও নায়ক অইছি, ইতা তারা সহ্য অর না। আমি সবটাউ বুঝি রে মকতছর, আমি সবটাউ বুঝি, আমি আড়ুয়া নায়। তুই সব সময় সুন্দর আর নায়ক অর, আর আমারে ফেরতর লাখান বানাইয়া থই দে। ও হুনো তাইর মা, তাইরে কত যত্ন করিয়া, আদর করি আমি তাইরে কত সুন্দর করি হাজাইয়া দেই। দেখছো তো নি, বাজিয়ে তোরে কইছি না নি, তোরে কত সুন্দর লাগে, নায়িকার লাখান। বাবা কইলে তো অইতো না, গাঁওর মানষে তো কয় আমারে ফেরতর লাখান লাগে। ও সুন্দর লাগবো, খুব সুন্দর লাগবো, রাখ, রাখ, আমি দিলেই তো। না রে ভাই, তুই আস্তে আস্তে ও ভাই, ও ভাই, ও দেখবেন, এখন খুব সুন্দর লাগবো। কুকুসাইজ না, কে গুটাইয়া না। ও ভাই, ঘুরাবে, ও ঘুরা। ও দেখো সারি। ও ভাই, ঘুরে, ও রাখ, ও রাখ। খাতো কে দে আড়াইছে নি, কাবিন নি, কাবিন নি। ও, মনে কর, মনে কর। ওই যে রে ভাই, আমার কাপড় তুলায়। ওই দে, দে, দে। ও দে। ও দে। ও দে, দেখবে নে এখন তোরে কিলা লাগে। ও দেখবে নে। ও গুটে রে ভাই, আমি গু বাকি না। ও বুঝতাম নি। আচ্ছা। মিঠা ব্রহ্ম লাল লাল লাগাই। কর, টুট কর। আমার সুন্দর লাগে নি? ওই, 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 সুন্দর লাগে তো। ওর কিতা কথা আয়না দেখতাম না নি? ওই, দেখ, দেখ। কিতা রে, কান্দোস কেনে? কিতা অইছে? ইলা চাস কেনে আয়না ভাই? উঠো, উঠো। কিতা অইছে? কিতা, কিতা? আরে, তুই না আমার দিনর ওলা দিছলে না নি? এখন ওলা দিছস, ফুটর লাখান লাগে, কাবিন নে, কাবিন নে। দেখি, ও ভাই। না, এমনে না, এমনে দেখো। সুন্দর করি দেখা, সুন্দর করি দেখা। ওই বে, ওই আরো বেশি নেই। কান্দিস না, কান্দিস না ভাই, কিতা। তাইলে না, আমরা জামাই বউ খেলবো নে। জামাই বউ খেলতে, জামাই বউ বাইতে কই রে ভাই রে? ইতা আমি মিলাইবো নে, তুই চিন্তা করিস না। আচ্ছা, এখন আমি আর আনতাম না, তোর আনা লিয়ে তুই যা। না, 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 কাবিন নে, কাবিন নে। কান্দিস না তো কইলাম না, জামাই বউ খেলবো। কান্দোস কেনে? খেলমু তোর লইয়া খেলমু। আচ্ছা, আচ্ছা, তুই লাগে, আমি আবার হারবো রে ভাই রে। কি? তার অত বড় সাহস? বাদর দিন দিলাইরাম। কইয়াও হে টেকা নাই, আতর আলী নাই, কুন্তা নাই। আতর আলী টানিয়া, টানিয়া ধরিয়া লইয়া আইমু। ওলা, ওলা, ওলা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা বেটা সিলামিয়া? সালাম দিতে নি দিতে না, দিতে নি দিতে না। ছয় চাইর করে। কিতা লাগি লম্বা সালাম একটা দিলেই তো অই যায়। সালাম দিতাম তো বালা কথা। সুদখুর অকলরে কিলা সালাম দিতাম? হেই, তুই কিতা কইলে? হ্যাঁ? তাইন কিতা সুদর টেকা দেইন নি? লাভর টেকা দেইন, লাভ। ওই, ওই, মূল নিয়া লাভ দিবায়। ও অইলো গি আমার, এই, আতর আলীরে দেখছত নি? আতর আলী দি তুমি কিতা করতায়? হ্যাঁ, আর আরোখান কথা, তুমি বুঝিন ফুরুতর বকরি বেচিয়া খাইলিছো? ইয়া মাবুদ, ও কিতা কস? আমি তার বকরি বেচিলিতাম কেনে? তার গেছে আমি টেকা পাই, এখনো টেকা বাকি রইছে আরো, দিতে অইবো এগুন। সুদ নায়, মানে ওই যে টেকা নিয়া ইন্টারেস্ট আর কি, ইন্টারেস্ট নায় নি? লাভ, ইন্টারেস্ট। লাভ, লাভ। ওই, ওই, ইন্টারেস্ট এগুন রইছে বাকি। আতর আলী তুই দেখছত না কই? আতর আলী কই? আতর আলী দি তুমি কিতা করতায়? আতর আলীর দরকার আছে, তার গেছে আমি টেকা পাই, তারে তুকাইয়া পাইরাম না, তারে ধরতাম। ও যাইরাম তার বাড়িত, তারে ধরিয়া টেকা লইমু যদি পাই, আর পাই না যদি তার সবতা লইয়া আইমু, না নি কমল? আয়, আয়। তুমি যেতা লাগাইছো চাচা, ইতা কিন্তু ঠিক নায়। তুমি বুঝবাইলিবা চাচা। আমি কিতা বুঝবাইতাম? আমারে কতই বুঝবাইরা। কমরুদ্দিনর লাড়া একটা দেখাইলে কেউ তা করি না। বুঝছো নি? আমি তো বাকি রইছে। আতর আলীর ওটা লইয়া আইয়া তার বাদে তোরে দেখাইমু নে। আয় রে আমার লগে। দেখমু। আচ্ছা যাও। তো দেখাইলিও, কিতা দেখাইতে। ও মুক্তসর ভাই, হাছা করি কও রে ভাই, আমার বকরিটা রইছে নি? ওই রে, হাছাউ রইতো, আমরা কিতা মিছা মাততাম নি রে ভাই? কেনে কইলা, কইলা? কইমু, কইমু। আগে এক কাম কর, তুই কানো ধর। আয়, কানো ধরি উঠ আর ব। হাছা বকরি দিলেই ওই, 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 দিমু, দিমু, দিমু। ও মুক্তসর ভাই, আর পারলাম না ভাই, আমার কোমরো বেদনা। না, না, ওই তো না। আমি কই, আমি কই, আমি কইবে, আমি কইবে, তুই তো আগে আগে কইছস রে ভাই, এখন আমি কই, তুই এখন কাটুয়া হ। ও ভাই, বইন, আল্লাহর ওয়াস্তে করি, আমার বকরি টেকা না, জানি না, জানি না। এ রে, এ রে, কাটো হইলো। এ রে, কাটো হইলো। আর পারছি না রে মা। পারছস না কই রে, নায় নি? না পারলে তো অইতো না, আগাটালুর ফুয়া। পারতে অইবো। আর নায় তো বকরি পাইতায় না। না রে বা ভাই, আমার বকরিটার খুব দরকার। গাভিন বকরি রে বা ভাই, ধরমু, খানো ধরমু। ও না, ধর, ধর। ও ভাই, আল্লাহ, ও ভাই, আর পারতাম না রে ভাই, আপনার বকরিটা গেল কইলা। আমি কইতাম না রে ভাই। ও শেষ করবার, শেষ করবার তুই এক কাম কর, ও মুরগি অই যা। মুরগি অই যা। ধর। আল্লাহ, তুমি কোন বিপদো ফালাই। ইয়াল্লা রে ভাই, বকরির দরকার না নি, ধরো। ও বা, আর পারতাম না, আমার বকরি কেনে কও? দিলাও, আমার বকরিটা দিলাও। দিলাও, বকরি কুনানো, কইলা, কইলা। তুই কইলা রে ভাই, আমি পারতাম না, তুই কইলা। তুই ক, তুই ক। তুই ক রে। এরে, বাজিয়ে রানি তোর বকরি বেচিলিছে। ও কিতা করো, আল্লাহ রে বা। এরে, তুমি তাই আমার লিগে ফাতলামি লাগাইছো। আল্লাহর কসম দিয়া কইলাম, আল্লায় তুমরার বালা করতো না, আমার বকরিটা দিলাও কইলাম। দিতাম কিলা, বাজিয়ে বেচিলিছে, অখন বকরি দিমু কিলা? যাগি বাড়িত যাগি। তুমরার বাপ সুদখুর, তুমরা ওলার। ও, ওই, ও। না, বারে গাইলিলো, গাইলিলো, না, আমরা ও কিতা করি আর একটু আগে। খাবিনি, খাবিনি। ও ভাই, ওখানে রাত নিগিলা, মুরগিলা, না, না, পারি না রে ভাই, তুই ধর। ধর, ধর। ওলা ধরতে হবে, ওলা, ওলা ধরিয়া না। ওলা ধরিয়া, ওলা মুরগিলা রাইখে লই। ওলা। আমরা কানো ধরিয়া উঠবো করি, এই? ও, কত সময় বই যা। ওই। ওলা। আইও, আইও, ওই গেছে। এই, বাবা, আইরা মনে করে বাইরে। টেকা, টেকা খবরুদ্দি। তুমি খালি থাবানিত থাকবায়, বুঝছো নি? টেকা আমি লইয়াউ ছাড়মু। বুঝিয়া না, বুরু মিয়ার বাঁশ এমনে যায় না, কামে যায়। কই রে আতর আলী? ও আতর আলী। কে? কে? ও ভাই বারো। আতর আলী কই? তাইন তো বাড়িত নাই। বাড়িত নাই? বাড়িত নাই বুঝছি। তুমি তার কিতা? আমি তানর হালি। হালি? ও, ও তুমার তানরে, ও তুমার তানরে টেকা দিবার লাগি 10,000 টেকা আমার থাকি আনছে। পরর দিন দের কইয়া, কিন্তু পরর দিন তার আর আইছে না, পরর দিন আর আইছে না। আমার টেকা, আমার টেকা, টেকা। হেই, আমার টেকা তুই দে, তুই দে টেকা। বুঝলাম না, আনছইন আমার দুলাভাইয়ে টেকা, আপনে আমার কাছে খুজরা কেনে আর আমারে ইলা মাতাইরা কেনে? তাইন তো অখনো বালা মাতরা, তান ভাষা কিন্তু আস্তে আস্তে চেঞ্জ অয়, এর বাদে আমার কোমরর লাড়া শুরু অয়। দুলাভাইয়ে দিবা, দুলাভাইয়ে তারিখ নিছলা পরর দিন দিলাইতা, তানর পরর দিন আর আইছে না, তানর পরর দিন উঠি গেছে। এখন তো আমার টেকা দরকার, টেকা কই পাই? টেকা, টেকা তো, ও তো যা পাইবো টেকা ও। এরে, এই, কিতা কররা? কিতা কররা? আপনারা ইতা কিতা শুরু করলা? ও মাই গো, তুমি দিবা তো, ও মাই গো, ওগুন লো, ওগুন লো। আর কিতা আছে করো, আর কিতা করো আছে? আপনারা টেকা না চাইলে আর কিতা শুরু করছেন আপনারা? ওখন তুমরারে লইয়া গেলাম, জীবনে পারলাম না। তুমরারে নিয়া আরবার সমস্যার মাঝে পড়ি। হগুন আইতো, হগুনে টানিয়া লইয়া গেলাম অনে। ঘর থাকি আরো কততা লইয়া গেলাম অনে। আর খবরুদ্দিন, আরো নিমু আইলাম। টেকা, হে? বুরু মিয়ার টেকা রাখি দিতে আর রাখবে নি। আয়। আফা গো, তোরে আমি কইছলাম না নি, দুলাভাইর কথায় গলতে না। দেখছত নি, দুলাভাইর লাগি আজকে অত অইছে। কাপড় চোপড়ও লইয়া গেল, ব্যাগ ডেস্কি যেতা আছলো অতাও লইয়া গেল। আমি আর ই বাড়িত থাকতাম নায় গো বইন, তুই তোর জামাই লইয়া যেতা খুশি অতা কর। আজকে তাইন বাড়িত আউক্কা, তানরে সুদো টেকা আনার সাধ মিটাইমু আমি। না, না, বেটায় তো বুঝের না, বেটায় গাঁওত কিতা লাগাইছে। গাঁওত ইয়াং জেনারেশনর ফুয়াইন চললে কিতা অইবো যে ইখান বুঝের না বেটায়। আমার বাড়ির কুন্তা রাখছে না, আমার বাড়ির হকলতা লইয়া আইছে। ওই, ওই। বেটায় বুঝের না, আচ্ছা, চেংগা ফুয়াইন চললে কিতা অইবো? আরে বা, আমি বুঝরাম, আমি বুঝরাম। ও বুরু মিয়া, খবরুদ্দিন কই? বুরু মিয়া, কই রে গো? ও বুরু মিয়া, খবরুদ্দিন, বুঝলাম না। কিতা বা? দরজা ভাঙ্গিলতাম নি? উবা তো। এই, এই, খবরুদ্দিন, আবে, আবে, কিতা? বুলকা বুলকি কিতা? বুরু মিয়া কই? আছইন, ঘরো আছইন। তুমিতাইন হকল কেনে তে? ইখান পারে বুঝবায় নি, ডাক দেও। আমি পারতাম না, তুমিতাইন ডাক দেও। তাইন পারতা নায়, আমিও ডাকরাম। দেও, ডাক দেও। ও বুড়ো চাচা, বুড়ো চাচা, আমরা বারো। কিতা বিষয়? ই অত মানুষ আমার বাড়িত, কিতা বেটা, কিতা রে? তুই কিতা এরারে বুঝাইতে পারছস না নি কিতার লাগি তারা আইলো? তার লগে সারি দিতা পারো, আমারে দি কিতা করতা ইখানো? কিতা সারতাম? কিতা সারতাম? কিতা লাগাইছইন গাছটার মাঝে? আমি কিতা লাগাইতাম? লাগাইছস তো তুই। একদিনর কথা কইয়া টেকা নিলে? টেকাও নাই, তুইও নাই, কুন্তাও নাই। গিয়া পাইলাম না তোরে ঘরো। তোরে ঘরো পাইছি না করি তো সবতা লইয়া আইছি, কাপড় উপর গাট্টি বাইন্দা। তোরে পাইলে তোরে সহ লইয়া আইলাম অনে। কুন্তু নাই ঘরো। ও তোর এরা মহিলা মানুষ, এরা তো কিচ্ছু করতাম পারি না। আমি তো অউ কথাটাউ কইতাম চাইরাম। আমি টেকা নিছি, আমি টেকা ফিরত দিমু। আইজ দেই না, কাইল অইলেও তো দিমু। তুমি কিলাখান আমার বাড়িত হামাইয়া মহিলা মানষর হাত থাকি এই জিনিসপত্র লইয়া আইলায়? খালি অখান নি, আমার গাভিন বকরি, আমি গরিব মানুষ, আত মিনতি করিয়া কইছি, "চাচা, আমি গরিবর বকরিটা আনলাম।" অগুতা বেটায় দিছে না, সুদে কুনুদিন ছাড়তো না, মরা বাদে ইতা জবাব দিবা, চাচা। এই বেটি, তুই ইতা কররে কিতার লাগি? আমি বাবা, ওকে কান্দে কেনে? তার কিগু মরছে? তার কুনুগু মরছে না, তার বকরি মরছে। তার বকরিও একটা আনিছি গি আমি, না বেচিলিছি তার গেছে টেকা পাইতাম। ও তার লাগি কান্দের, তার মায়া মনে হয় একটু আছে। ও মায়ার জিনিসও দিতায়, সুদে উদে তো মায়ার জিনিস দিয়াও তুমার কাবু করতায়। ও বা চাচা, সুদর ব্যবসা তো ভালাউ কররায়। অতদিন ধরি গাঁওত কেউ মাতের না, আইজকু মাতাত আইছি। তার বকরির পয়সা দেও, আর আতর আলী যেতা যেতা নিছো, অতা দেও। এরে, মগর মুল্লুক না কিতা? আমি তার গেছে টেকা পাই, হাউগর গেছে টেকা পাই, টেকার লাগি আমি অতা আনছি। আর কিতা কও, যেতা লাগাইছে গাঁও দেশো জ্বালাইলিরাম, জ্বালাইতাম কেনে? গাঁও দেশর মানষে আইয়া মরে জ্বালায়, আমার থাকি টেকা নে, সুদ দিব, লাভ দিব, তা অইয়া নে। আমি কিতা কেউর বাড়ির টেকা লইয়া যাই না কিতা? বাবা, তুমার বাসর চিপাত তুমিও পড়ছো রে বউ, এখন সবটা দেওয়া লাগবো। হেই বেটি, চুপ কর, তুই মাতিস না, তুই বুঝতে নায়, তুই বুঝতে নায়, তুই সাজগুজ করতে পারলি, তুই সাজগুজো থাক। এরে, সুজা কথা নগি, আমার টেকা পাইয়া আনলে আমি দিতাম, আর তার গেছে টেকা তো শেষ অই গেছে, ও বকরি নিয়া। বুঝছি, ইলা অইতো নায়। তুমারে গাঁওর ইয়াং জেনারেশন সবে মিল্লা, তুমারে আইনি ব্যবস্থা করা লাগবো, তুমারে জেলর ভাত খাওয়ানি লাগবো, এরপরে তুমি বুঝবায়। পুলিশর বাড়ি খাইলে সবতা ঠিক অইবো। এরে বাবা, তুমারে যদি পুলিশে ধরিয়া লইয়া যায়, তে আমি নাই কইবো কিলা? আ বাবা, তে আমারে আজাইবো কে বা? আরে যন্ত্রণা রে, পুলিশ, পুলিশে কিতা নিতো? পুলিশে নিতো কেনে? পুলিশে নিবার কুনু কথাও নাই। পুলিশ আমি ডরাই নি? আমার বাবা পুলিশ ডরাই না, দেখতো নিবা শোনা ভাই। দূর পাগল হবো। এরে। পুলিশর বাঁশর বাড়ি খাইলে বুঝবায় নে। এরে, হুনো, বাঁশর চিপা দেখাইয়া বুরু মিয়ারে লাভ নাই। কারণ বুরু মিয়া এই দেশো বাঁশ হারাইছে, আর বাঁশ টাইন্না বার করছে। কিতা রে কমরুদ্দিন, খবর পাইলো নি? ও বা, আতর আলী ভাই, এ বেটারে ইলা অইতো নায়। এ বেটারে আইনর ব্যবস্থা করাউ লাগবো। কিতা? নিতাম নি আমরা আইনর আশ্রয়? আরে, আইন দেখাইয়া বুরু মিয়ারে কিতা করবায়? আইন দেখাইয়া বুরু মিয়ারে কুন্তা করতে পারতা নায়। কারণ বুরু মিয়ার পকেটো আইন, বুঝছো নি? আইনও নিতা কামে আইতো নায়। কিতা রে কমরুদ্দিন? অউ যে দেখো আমরা কমরুদ্দিন, কমরর জুরে আইন কই যাইন। কিতা রে কমরুদ্দিন? পাইলে কুন্তা করিলি আমার বাবারে দাও। ও দেখছো নি, আমার ফুড়িও বুঝিলিছে, বুঝিলিছে। কারণ কার ফুড়ি বুঝতে অইবো না নি? আমি বুরু মিয়ার ফুড়ি। বাঁশ এমনে যায় না, কামে যায়। বুঝছি, মরার আগ পর্যন্ত তুমি গাঁওটারে জ্বালাইয়া যাইবায়। বাঁশর পাওয়ারে কয়দিন চলতায় পারো, আমরাও দেখিয়া নিমু। এই আও। ওই, ওই, আমিও দেখিয়া নিমু নে। আমি কইছি আমার ফুরুতাইন্তরে, আমার কমরুদ্দিন সেক্রেটারিরে, আমি মরিয়া হারলে আমার ওবায়দি বাঁশ একটা হারাইয়াতে পরে মুখিত অইতো। বাবা, এ বাজি, ও বাজি, আচ্ছাও যদি তুমারে পুলিশে ধরিয়া লইয়া যায়, তে আমি নাই কইবো কিলা? আ, দূর করে আমার ফুয়া, ও বুরু মিয়া ঘরো যা, ঘরো গিয়া হাতা গিয়া ঘুরে। ও মাই গো, মা দেখো নি রে ভাই, আমারে নিয়া যাইতে রে ভাই, রে নদী আয় রে ভাই। এরে, এরে কমরুদ্দিন, কিতা? গাঁওর মানুষ তো বেশি বাড়ি গেছইন, এর একটা খেয়াল অইনি তো না কিতা? অবশ্যই, অবশ্যই এটা খেয়াল লওয়া লাগবে। তুমি আমার বাঁশ রেডি করো, আমার বাঁশ রেডি করো, কিবা বাঁশ ফাতাই করে দিতাম। করে দিলাম। আমি আন্দাজ কাটিয়া বাঁশ, যা থাকি। যাও। বড়টা। বড়ুয়াটা। বড়ুয়াটা। যাও, যাও।